সমস্যাত পড়ছি, বাইরে গিয়া বাড়িত পাইয়ার নি। ভাই নি, ভাই বাড়িত আছো নি? ভাই, তোরা আবার একবার চাই, মনে হয় নি? হ্যাঁ? আমি তো ফোন করলাম, ফোন করিও পাইলাম না। তারপরে বলে তুমি বিয়ালে আইলা। ও, মাইরে লইয়া তো হসপিটালে গেছিলাম। এখন তো তান সোনোগ্রাফি করিয়া দেখা যায় অপারেশন লাগে। তখন ডাক্তারে কইছে, "ইগু অপারেশন প্রাইভেট করতে লাগবো, সরকারি অইতো না, বাক্কা কঠিন অপারেশন।" এখন তো ইগু টেকা লাগি যায়, গড়ে 2-2.5 লাখ টেকা লাগি যায়, ডাক্তারে কইছে। আর না অইলে ইটা বাইরে নেওয়া লাগবো, আরো বেজান পয়সা লাগবো। পয়সা কড়ির বাইরে ব্যাপার, ইতা আমারে কইও না। এখন তুমি যেলা পারো ওলা কুলাও, এখন আমারও ওই দেখো গাড়ি ঘোড়া সব বন্ধ, আমি কুনুবাতি পয়সার লাইন করতে পারতাম না। তুমি যেলা পারো ওলা কুলাও গিয়া, এখন আমার কাছে পয়সা কড়ি নাই। বুঝছি, এখন তো এগু অপারেশন তো যেছা করলে করানি লাগবো, না করাইলে তো অইতো না। তুমি এখন করাও পয়সা নাই কইলে তো অইতো না, পয়সা তো যেছা তুমি যেছা একটা লাইন করো গিয়া, এখন আমার কাছে কুনু পয়সা কড়ির লাইন নাই রে বা। তুমি তোমার যাও, তুমি তোমার গিয়া করো গি যাও, যেলা অয় ওলা করো গি তুমি যাও, আমার কাছে পয়সার কুনু লাইন নাই, আমার সব কাম কাজ বন্ধ। ও তুমি চাইয়া দেখো না, গাড়ি আমার আইজ এক মাস থাকি বাড়িত বুয়া, আমার কাছে পয়সা কড়ির কুনু লাইন নাই এখন। আমারও তো আর কাম কাজ বন্ধ, আমিও তো আর চাকরি করিয়ার না। তুমি যেছা এক লাইন করো তোমার আমার তো নি তো তোমার পয়সা বেশি। তুমি লাইন করো গি যাও, যেছা এক লাইন করিয়া দেখাও নি যাও। এখন মা কিতা আমার একলা নি? আগে মারে লইয়া গেলায় গিয়া বউর কথা হুনিয়া, লইয়া গিয়া হনো নিয়া কাম কাজ করিয়া বেমার আজার ফালাইছো, এখন তুমি দয় করো না, আমি দয় করতাম কেনে? তুমি মারে খালি কাম করারায়, ঘরো বই বই কাম করতে করতে অবস্থা বেঅবস্থা বানাইলিছো, ও আমি নিছি আমার অনো। অয়, অয়, আমার অনো কি সুখে রইছইন, খালি বউর কথা হুনছো আর তুলা মারি লইয়া গেছো গি মারে, এখন গিয়া তুমি তোমার দয় করো, আমি জানি না। টেকা লাগে, এখন টেকা ইটা এখন দয় দারুর খবর আমি জানি না। তুমি তোমার দেখো গি যাও। অন্তাই লইয়া গেছো ই ফট মারে, কি সুন্দরে অনো চলছইন ফিরছইন, কুনু বেমার আজার নাই। নিয়া হনো নিয়া তুমি কাম করাইতে করাইতে বেমার বানাইলা। দেখছো নি? তোমার বউয়ে কি পর্যন্ত কাম করাইছে মারে দিয়া। কি পর্যন্ত কাম এখন আমি জানি না, এখন তুমি যাও। এর বাদে আমি নিয়া এখন তুমি তোমার গিয়া মারে কিলা বালা করতায়, কিলা ইয়ো জানো ইটা তুমি, আমি জানি না। তুমি জানো আর তোমার বউয়ে জানে, তুমি তোমার যাও। এখন তুমি ও, বুঝছি, তুমিও তোমার মাগুর কথা যাও। চালারায়, বুঝছি, যাই গিয়া। কিতা করতাম রে বা, খানো খাইতাম গিয়া টেকা। আচ্ছা, ভাই। এখন কিতা করতা কওছাইন? কিতা পর্যন্ত করা যায় হিগু মাত হিগু? এখন হিগে দিব নি তোমারে? হ্যাঁ? ও তো। দিলে তো ওগুন এক লাইনে লইলাও, লইয়া এক বাজু লও। ইটা অত মাতো লম্বা চূড়া করিও না জিনিসটা। ওগু লম্বা চূড়া না করিয়া ওগু শেষ করিলাও। ও, ভালা আছো নি? তা খবর? না, তো আমি তো বেজান টেনশন। কিতা অইছে? তো টেনশন, কিতা টেনশন? মারে লইয়া গেছিলাম হসপিটাল, এখন তো অপারেশন করা লাগে। বেজান টেকা লাগি যায়। কিতা? বড় ভাইর গেছে গেলাম। তাইনও কুনু টেকা পয়সা না। নে, হে দিত না কেনে? তার তো গাড়ি ঘোড়া চলের তো বা, হে মারে সাহায্য করতো না, তে কারে করতো হে? না, তাইন দেইন না, তাইন কইন আর অইতা, তাইন জানইন না কুনটা। কেনে? মা কিতা তোমার না, তার না নি মা? এখন টেকা তো বেজান টেকা লাগে, 2-2.5 লাখ টেকা লাগে অপারেশন করতে। কারণ আমি তো ওটা বহুত চিন্তাত, ইয়ানে তো তান লগে গিয়া মাতিছিলাম, তা আরো দেখা যায় দরবার সৃষ্টি। এখন অত টেকা ইতা কান থাকি ব্যবস্থা করতায় রে বাবা? ওটা লইয়া বেজান টেনশন আমি, এখন টেকা কুনবায় পাই। আচ্ছা, দেখো, এখন তোমার মা তো ফালাইতায় পারতায় না, যেছা এক লাইনে টেকার তো কুনুবায় থাকি ব্যবস্থা করো, করিয়া মার দিও করো, বাঁচাও, এখন বাঁচাইতে তো লাগবো। না, যেছা তা করি ব্যবস্থা করমু আমি। যেছা এক লাইনে ব্যবস্থা করো, আচ্ছা। আর লাইন বাইরে বাইরে সাহায্য করেন না, ইটা কি জাত মানুষ হয়? ধুর। অইছে, ও টেকাগুন তারারে তুমি দিলাও না। এখন তো আমি আজকে আইতে পারি না, তারারে দিলাইলে তুমি তোমার দিলাইও তারারে। দিয়া আর ওগুন তো হিসাব কিতাব করি তারা সুন্দর করি মিলাইয়া দেও। ও দেখিয়া সমীর ভাই, দেখি যাই সমীর ভাইর লগে থুড়া মাতিয়া, কোনো পয়সার লাইন করা যায়। দিয়া তুমি তোমার লাইনে হিসাব কিতাব করে রাখি দিও। আচ্ছা, ঠিক আছে, তোমার লগে থুড়া বাদে মাতি, আরে ভাই ভালা আছইন? কিতা কথা? না, আমি তো টেনশন আছে। কিতা অইছে? মারে লইয়া গেছলাম হসপিটাল। আমি তো বাক্কা দিন থনি বেমার। লইয়া গেছলাম হসপিটাল। এখন তো বেজান অপারেশন করতে লাগে, বুঝছো? বেজান টেকা লাগে। ডাক্তারে কইছে 2.5 লাখ টেকার মতো লাগে। তে টেকার কুনু ব্যবস্থা করছো নি? না, টেকার তো কুনু লাইন নাই। বড়জনর গেছেও গেলাম, বড়জনে আরো ইটা নানা। তাইন কিতা কইন? না, তাইন কইন তাইন ইতা এখন কইতে পারতা নায়। অতটা টেকা পয়সার মালিক অইয়া তাইন মারেও, মার মানে চিকিৎসার লাগি টেকা দিতে পারতা না নি? দুনিয়া ইটা কানো গিয়া পৌঁছিছে। টেকা এগুন আমার তুমি কিলা কিতা করতায়? টেকা আমার তো চেষ্টা করলে ব্যবস্থা করা লাগবো। টেকা নাই তোমার গেছে? টেকা আমার গেছে তো নাই। একদম লোক মানুষ এগু তো আসলো, টেকা তোরা দিতে পারবো এ, কিন্তু ইন্টারেস্টে টেকা দিব, সুদে লইতে পারবায় নি? আমি তো এখন টেকা ইন্টারেস্ট এখানে আরো কোনো হলে পাইলে টেকা লইমু, লইয়া আমি আমার মার অপারেশন করতেও লাগবো, ইচ্ছা হলে। তে আমি মানুষগুর অ্যাড্রেস তোমারে দিমু, তান বাড়িত গেলে তুমি অবশ্য তান লগে কথা কইলে অই যাইবো, অ্যাড্রেস তোমারে দিমু, বুঝছো নি? আচ্ছা, ঠিক আছে, আমি তোমারে তো উত্তরাবাদে ফোন করি, হ্যাঁ? হ্যাঁ, আচ্ছা, ঠিক আছে। ভাইসাব, বাড়িত নি বা? ও ভাইসাব। ভাইসাব, বাড়িত নি? ও ভাইসাব। ভাইসাব মনে হয় ঘরো। ভাইসাব তো মনে হয় ঘুমো নিতে। ভাইসাব। বও। কিতার লাগি আইছো তুমি? কও না। আমি আইছি তোরা, আমি তো বিপদো পড়িয়া। সমীর ভাই আপনারে ফোন করছলা নি? ও সমীর তো ফোন করছে, ফোন করি আমার লগে মাতিছে। তো ও ব্যাপারে আইছো তুমি? জি, ও ব্যাপারে। এই ব্যাপারে আইছো তুমি তো, তো ঠিক আছে, এত কইছে আমারে। তো আমার কাছে তো টেকা পয়সা এখন বর্তমানে নাই। আসলো তো তাই এটা মোটামুটি কামে কাজে লাগাই দিছি। এখন বর্তমানে টেকা পয়সা আমার কাছে নাই। তে তোমারে দিতে অইলে আর কি আমি একটা লাইনে দিতে লাগবো। আর এখন গেছে আছে, তবে একটা লাইনে দিতে লাগবো। এ যদি তো মানুষ বেশ সুবিধা নাই আর কি। যে ইন্টারেস্টে টেকা দেয়, ইন্টারেস্টে টেকা দেয় যদি মানে তাহলে তোরা ইন্টারেস্ট তোরা বেশি অইবো তারে। আমি কিতা করতাম, মাতিতাম নি তাহলে, তুমি পারবা নি দাদা দিতে? আমি এখন বিপদ, আমি ইন্টারেস্ট না আর কোনটা হইলে আমি টেকা লাগে। তেলা যদি হয়, তুমি দাঁড়াইতে পারো। বাদে কিন্তু আমার দুইশো না, কারণ ইন্টারেস্ট মানসিক বেশি, তোমার আগেও তো বলি, ইন্টারেস্ট তার বেশি লাগে। ওইলে তার কাছে আমি লাইন করে দিতে পারবো। আর তবে এখন তো পারতাম না, তুমি বিকালে একবার খবর লইও, আমি তার লগে মাতিমু। মাতিয়া কিতা হয় না হয় তোমারে জানাই, যদি অই যায়, তো তুমি আইতে পারো। আচ্ছা, আচ্ছা, ঠিক আছে, বিকালে বুঝলি? আপনার তোরা মাতাও, মাতো। তা পারতাম, তারে তো ফাটাই দিলাইলাম। টেকা তো আছে আমার কাছে, তবে এইলা টেকা দিলে তো তার কাছ থাকি লওয়া যাইতো না। একটা লাইনে তারে বুঝ দিয়া দিছি, তে টেকাটা এক লাইনে হারাই দিই, যদি হারাই দিতে কয়দিন চলা যাইব, এলা তো লওয়া যাইতো না। তারে যে সিস্টেম কইয়া দিও, সিস্টেম অনুযায়ী টেকা দিমু, টেকা তো আমার কাছে আছে, এলা দিতাম না। টেকা তোরা ঋণ লইছিলাম, ঋণ ওগুন মারবার লাগিয়া এখন ও দেখো খালি কামও করা লাগে। আরে কইও না, 2.5 লাখ লইয়া হারছি মনে হয় 5 লাখ দিয়া। কিতা কটা ভাই? ও, তোমার তো লাগালও পাওয়া যায় না, কদিন থাকি তো তোমারে তুকাইয়ার আমি, তোমার তো পাওয়া যায় না, তুমি জানো তো, দেখাও যায় না তোমার। ও না, ইয়েরও তো কাম কাজ নাই। আর খুব অভাব। তো তোমারে ও মাসরটা আগামী মাসও একলগে 2 মাসরটা দিলে। একলগে 2 মাস, 2 মাস, আনতে সময় তুমি 2 মাস আর 3 মাস ওলা কইছিলা নি, তুমি কিলা মাতি আসলা? বুঝতে পারা না নি, এখন তোরা অভাবও পড়ি গেছি, এরও কাম কাজ নাই। অভাবও পড়ি গেছে, তোমার তো বাড়িত গিয়া পাওয়া যায় না, ধরা যায় না, ইটা কিতা লাগি করো? অভাবও পড়তো তো ঠিক আছে, মানছি। তা লাইনে তো রইতে না, মানুষ গেলে তো মানুষ ধরা ইচ্ছা না। না, ধরা শুধু না। আগামী মাসও একলগে 2 মাসরটা দিই। একলগে 2 মাসর ধরে দেন। আগামী মাস জানি মিস হয় না দেখিও, আইজ তো আমি তোমারে পাই না তুকাইয়া, যাওয়া তার লাসাং গতিও নাই, পাইলাম তোমারে কামো। আগামী মাস জানি মিস হয় না, কইয়া দিলাম। না, কোনো অসুবিধা নেই। এক্সট্রা, এক্সট্রা, এক্সট্রা। কিতা বা? বেটায় অত টান টান মাতিল দেখলাম। ও, তোমারে কইলাম না নি আগে? হ্যাঁ। 2.5 লাখে 5 লাখ দিয়া আরছি। ও ঋণে টেকা তোরা লইছিলাম, মা বেমারও। ও এখন ও কিওর বা ইটা? বেটায় দেখলাম অত গরম গরম মাতিল। আরে, তোমারে কইলাম না নি আগে? ওটার লাগি তো কাম করি আর, এগুন ইন্টারেস্টে লইছিলাম। অখন ও ইন্টারেস্ট মারি মারি যাইয়ার। নাউজুবিল্লাহ, নাউজুবিল্লাহ, ইটা আরে ভাই, বুঝবারায় না তো। তুমি যদি ই সময় আমার জাগাত ইলা বিপদো পড়তায়, তে তুমিও ইন্টারেস্টে টেকা লইলায়। না বা, ইটা টেকা লইন না পারে না। যাও বা, ওটা টেকার পর লইন নি বা। যদি টেকা পর লইন নি বা, ওটা। ওটা তুমি ই সময় আমার জাগাত অইলে তুমিও লইলায়। আখরো লগুন লইয়া বাজারো যাই, বেচিলে তো তোরা পয়সা পাইবি। মুরগি কানতনি আইলো রে, আইজ তো বিপদ আছে, আইজ ইগুরে কিতা কইতাম। আরে, ও, উনি আছইন বা? কেমন আছইন? ও, ভাইসাব নি? ও। ভালা। ও, কামাইকা? ও, বাজারো যাইতাম। ও, ভাইসাব, আমি বিকালে যাইতাম আছলাম আপনার বায়। গিয়া কইতাম আছলাম। বিকালে যাইতা, আবার তুমি লেট করতা বিকালে, তে বিকালে আর হুদা কইয়া আমার লগে লাভ নাই। তুমি এখন এক কাম করো, তুমি সেদিন কিতা কইছিলা আমারে? আইজ তো 2 মাস আগে যেন কইলা বলে, ভাদর মাসো তোমার টেকাটা নিয়া দিলে। কিতা ব্যবস্থা কিতা করছো? কইছি তো, কিন্তু ইয়ার কাম কাজ নাই, আর একটা টেকা নাই। ও তো বাজারো যাইয়ার কাকরল কয়গু লইয়া, ওগুন বেচিতাম। বুঝছি আমি, তুমি কাকরল বাকরল কেন আমার দেখাই লাভ নাই বা, তুমি আমারে কোন দিতায় কোন দিন ওখান ডেট দেও না। তুমি সেদিনও তো কইলা বলে 1 মাস বাদে তোমার এগুন দিলে। কিন্তু এখন তো কোনো খবর নাই, এখন তো তুমি যারায় গিয়া, আমি তুমি ডাকিয়া এখন ভাইসাব, আমার গেছে একটা টেকা নাই। তো কিতা করতা, ইটা কোন দিন একটা ডেট দিতে না। ডেট তো দিতে না, কোন দিন। আচ্ছা, দেখি, একটা ব্যবস্থা করিয়া আপনার বায় যাইমু। ইয়ারও বেশ অভাবো পড়ি গেছি না, ইয়ারও তো আমি বাক্কা 1-2 বছর তো নিত দিয়া দেই। দিছো তো ঠিক আছে, আগে তো মিস করছো না, দিছো, এখান তো মানি আর আমি, কিন্তু ইদানিং তো তুমি খালি জিও করতা, ডেট বদলার। ইয়ারও বেশ অভাবো পড়ি গেছি, এর লাগি আমি তোমার ইবায় যাইতে পারি না। আর না আগে দেখছো না নি, কি সুন্দর দিয়া দিয়া গেছি, 2 বছর তো নি দিয়া। আচ্ছা যাও, এখন এক কাম করো, যাতে এই ডেটটা মিস হয় না, তুমি ডেট মতো আমারে দিলাইও, বুঝছো নি? আচ্ছা, তে যাও। ও, কিতা কররা ইনো বইয়া? ও, না, এই যে, কিতা খবর সবর? খবর সবর আর রাখলা নি কোনটা? তুমি কিতা বানাই গো দিলা আমারে, নয় কি যে হাল শুরু করছে না নি? কার কথা করায়? ও, দিন টেকার লাগি দিলা না নি ভাই? ওহো, ওহো, এগু মানুষ তো বড় বিপদ হইছে বা, টেকা দিছলায় নি তুমি? ও, হুনো মা, টেকা তো আনলো বা, আনিয়া তো কয়দিন দিলো সুন্দর মতো, এখন তো আর টেকাটা দেন না, যা ঝামেলা করেন না নি, কিতা করতাম তুমি, কিতা আমার একটা বুদ্ধি দিয়া দেও, স্যার, আমি তো বড় বিপদ দিছি টেকা গুন দিয়া, হুনো না, এখন আমি দিতাম না। তো তুমি তার বড় ভাইরে কইছো রে, একবার। বড় ভাইরে পাইতাম কানো বা, বড় ভাইর তো যাওয়ার কথা না, তুমি আমারে দিছো একটা লাইন করি মিলাই, এখন তুমি কিতা তুমি তার কইয়া দেও আমার কিতা করতাম। তুমি তার বড় ভাইরে একবার গিয়া কও গিয়া যে তোমার ভাই ওলা টেকা নিছিল, তে ওলা আমার টেকাগুন দেন না, তে কিলা কিতা করা যায়, তুমি টেকাগুন লইয়া দেও। তে তোমার বড় ভাই কিতা কয় না কয়, তুমি একটা বুঝতে পারবা, একটা বুদ্ধি তো যে করতে পারবা। তার বড় ভাইর লগে এখন মিলি যাও। বড় ভাইর লগে এখন আমি ডাইরেক্ট যাইতাম না, তুমি যাইবা আমার লগে। তুমি বড় ভাইর লগে মিলি যাও, আর আমি লাগে, তুমি আমার লাগে, তার বড় ভাই মানে কিতা কয় না কয়, বাদে আমারে কইও, যদি কয় না, তো আমিও যাইমু সামনে মাথা। সেখান তো আমিও জানি কাহিনী হিসাবে তোমার, মানে আমি যাইমু সামনে মাথা। মানে আমি কিতার লাগি কইয়ার মনে করো, তুমি তো তারে পাঠাইয়া দিছো। তুমি পাঠাইয়া দেওয়ায় তো হে কি আমার লোকেশন পাইছে না, তো হে পাওয়ার কথা না, না, জানেও না। তুমি দিছো তো এর লাগি কইয়ার। আমি দেখো, তোমার মাত কাটি কইয়ার, আমি দেখো তাই এই সুগারগু বেশ মানে মজবুরিত পড়িয়া আমার গেছে আইছে, ফর টেকা পয়সা পার না, এর লাগি কই তোমার গেছে কিছু টেকা পয়সা আছে হিসাবে তার আরে ভাই, এখান তো বুঝছি রে বা, আমি এখন সারা যদি খালি বেশ লাগাও তো হইতো না, এর লাগি তো আমি বুঝছি জিনিসটা, টাকায় তো আমি দিছি, কেন মানছি। তবে তুমি তো আমার কিতা করতা একটা সাইড দেখো, তো তুমি যাইবায় নি আমার লগে না আমি যাইতাম, ও দোকান তো কইতাম। আরে তুমি কইলে আবার যাও গিয়া, পরে না, আচ্ছা আমি যাইমু। আমার ফোন করে, আমি যাইমু পরে। আচ্ছা ঠিক আছে, এখন আর আমার তো ইমার্জেন্সি আছে। আচ্ছা তুমি তার লগে আবার মাতিয়া দেখিলে, হ্যাঁ? আচ্ছা ঠিক আছে। কিতা বা? ও, কিতা বা? কিতা তুমি করো ইতা কও চাইন? ওই দিন হদিনকুর, ও হেল্পার হেরা দিন গত বছর তোমার টেকার কথা কইছিলাম যে বেটার দিন। টেকা লইলা বেটায় পথে ঘাটে খালি বিচার দেন আমারে। কিতা কিতা শুধু? টেকা দেরায় না নি? টেকা তো দেই আর বা, মাসে মাসে টেকা দিয়া দেই আর। ও 2 মাস তো নি টেকা দিতে পারি আর না, আমি খুব অভাব, কাম কাজ নাই, চিন্তা নাই, বুঝছো? দেখো বেটায় আমারেও বিচার দের, বুঝছো নি? এখন আমি কিতা করতাম? আমি তো তোমারে কইয়া দিয়া আর বিপদি হইলাম। না, এখন আমি অভাব, কিতা কথা, টেকা তো দিছি আমি, দিতে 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 আমার বুড়া লাগিয়া আছে, মাসে মাসে পয়সা সব দিয়া কেমন রইছে তার টেকা? ওরা মূল টেকা রইছে না বো? টেকা তো হিসাব করলে আমি লইছিলাম 2.5 লাখ, মনে হয় দিয়া আরছি মনে হয় এক, ওরে আমার হিসাবে 8-10 লাখ দিয়া আরছি। 8-10 লাখ টেকা দিয়া আরছো নি? দিয়া আরছি। আর মূল টেকা তুমি শেষ করতে পারছো না, খালি সুদ দিয়া দিয়া যারায়। খালি সুদ দিয়া দিয়া। বাপরে, আর সুদি টেকা লইলে কি অবস্থা হয়? আচ্ছা, ঠিক আছে, তুমি তার টেকা গুন দেখা রাখলাই নে, তার লগে মাত কথা করে কম বেশ করি এখন শেষ করো গুনটা, বুঝছো নি? ওই একটা তুমি কানো যাইতায়? ও বাজারে যাইতাম। ও, আচ্ছা, ঠিক আছে। তার এখন তো আর ইলিশা, ও দেখো না, বেটাইতে বাইতরা সারাদিন বাইতে বাইতে ইলিশা পাওয়া যায় না। ফ্লাড আইবার তো সম্ভাবনা আছে না? পানি বেজান বাড়ে, বহুত পানি বাড়িয়া আছে। 2-3 দিনে এই যে পানি, ফ্লাড আইলে ওই যেন ফিশারি টিশারি ডুবায় না, ওটাতে মাছ বার হয় না। এখন গত বছর যা মাছ মারলা, এবার তো আর একটা মাছও নাই, জালও নাই দেখি, ও আজকে খালি বাহার দেখি। এখন আর খেন্না দৌড় হয় না, না? ওই বলতো 15 আগস্ট আইছে তো, 15 আগস্ট খেন্না দৌড়িছে। না, এটা লইয়া মাইল লাগি যায় না। লাগউক কাজ আইমু। কিতা বা আনো গেছলা? হ্যাঁ, মাতিও না, বানো আলি ফালাইছিলাম, বুঝছো নি, গরু খাই দিলা না, গরু খাদানি গেছিলাম। আচ্ছা, তোমার লগে ভাই দেখি ভালা অইছে, মাতে কি মাতে আমি তো আর যাইতাম না তোমার বায়। তোমার যেন ভাই যেন টেকা যেন নিছিল। তখন টেকা কিন্তু দের না বা, বড় ঝামেলা করে রইছে না, আইজ বাক্কা খান থাকি আমারে ঘুরার, ইতা সীমা ছাড়া করিলার। আইজ মনো অয় গড়ে 2 বছর অইয়া আছে। আইজ না কাইল, কাইল না পরু, পরু না তরু, খালি ডেট দেয়, খালি ডেট দেয়। টেকাটাইন দেয় না, কিতা করতাম কও চাই? ও, 2 বছর অইয়া আছে পয়সা দিছইন তারে? ও, 2 বছর অইয়া আছে। ও। ইটা তো জানি না আমি, আচ্ছা, তার লগে মাতিমু আমি আজকে বিকালে, এও আইবো। আমরা কামো যায় শুনছি। তে আউক, বিকালে আইলে তার লগে মাতিমু, মাতি আচ্ছা। ও তোমারে জানাইমু। আচ্ছা, তুমি আমার মাতি লিগে বা, মাতি আমারে বিকালে জানাইও, বুঝছো? আচ্ছা, ঠিক আছে। আর একটা বিপদই না নি। 2 বছর অইয়া আছে পয়সা লইছে। আমারে ও আইজ বেটায় কর। 2 বছর আগে। তোমারে কইছইন না নি? না। আইজ বেটা আমারে কর, 2 বছর অইয়া আছে পয়সা নিছে। আইজ বিপদই পড়ছে না নি। চলা সিবি হামাইছে, ও এখন আমারে কর। আরে তবে মাতিমু আমি, তার লগে মাতিয়া দেখমু কিতা। ও, এখন মাতিয়া দিলা অয় জিনিসটা, সরিয়া দেবো। টেকা পয়সা দিয়া। কিতা রে বেটা, কানো যাইতে পারে? না, তো ভাই, বারোইছি যাইতাম। পুরাও আমার হরুগুর লাগাল পাইতাম। আর মাতুকে মাতিছিল, কি অয়, সাজুয়ে। আমারে জিগাইলো আর কি, বলে, তারপর আমার ওকে বলে পয়সা নিছে বলে 2.5 লাখ টেকা। কি ও? 1.5-2 বছর অইয়া আছে। ইটাও মা বেমারর সময়। ওহো, ওইগো মাঝে আমারেও কইছিল। তো তুই 2.5 লাখ টেকা লইছে, তুই কিতা করছস? তুই দিতে পারছস না নি? ইটা মাত আছে রে ভাই, ইটা ভিতরি মাত আছে, ইটা মাত ইলে ইনে উবইয়া মাত আছে, ইটা মাত মাতিম বাদে। এখন ওগুরে কিলা কিতা করা যায়, ওগুরে একটা সমাধানও দিতে লাগবো। ও যেন 2.5 লাখ টেকার মাঝে আমারে কইলো হে, 6-7 লাখ টেকা দিয়া আটছে। 6-7 লাখ দিয়া আটছে? দিয়া আটছে, 2.5 লাখর মাঝে। এই মানুষ ইগু আছে নি আর জিত্তা? হ্যাঁ। এখন ওগু সুদ ওগু কিলা ওগু আমরা গাঁও থাকি ছাড়াইল যায়, ওগুরে কিলা শাইস্তা করা যায়। আচ্ছা, কোথায় সুদ এখন, সরকারের সুদ আছে নি? সরকারের সুদ, সুদিয়ালা পাইলেও তো ধরিয়া লইয়া যায়। আয়। হ্যাঁ? আয়। তো ওগুরে একটা কিলা করা যায় না, ওলা করতাম নি না, আমরা গাঁওত একটা সমাধান ওগুরে নিয়া একটা আলোচনা নিয়া শেষ করতাম ওগুরে। আমার একটা জিনিস মাত, ইগু তো গাঁওর না নি, এও তো গাঁওর। তোমার ভাইও বালা ঠেকিছে, ঠেকাই গিয়া তো তার কাছে ই পাইছে, আচ্ছা, তাও পাউক আর চোখ, ইগু গাঁওর, বারা না হুনাই গিয়া, তারে এমনে কলে কৌশলে কোনো লাইনে, একটা লাইনে তারে শাইস্তা দেও। ইটা মানুষ হুনাইয়া দরবার করিয়া যেন দরবার করিয়াও লাভ নাই, দরবার করলে আরো খাজনা থাকি বাজনা ডাট অই যায়। দরবার দিয়া না করিয়া, মানুষ না হুনাইয়া, ও তারে লইয়া তোমরা বইয়া, ওগু এক লাইনে তারে একটা শাইস্তা দেও। এই যেন মানুষ হুনানির দরকার নাই। না, না, 2.5 লাখ টেকার মাঝে 6-7 লাখ টেকা দিয়া আরছে, এর বাদেও আবার দাবি করের পয়সা। মানুষ চুলিলার না নি বা? চুলের তো এগু তো মানুষ এগুলো তো বেকার করি লইছে। আর তুই তা তো এটা তোর ভাই বেকার অইছে, তা তো নিজেরও একটা কিলা লাগে। তে যেটা ওকে, যেটা এবার অই গেছে, এখন ওগু তোমরা কিলা শেষ করতা ওগুরে, এই দরবার দিয়ার না করিয়া, কাজিয়া, কেস মামলা না করিয়া, ওগু এক লাইনে শেষ করো। এই যে আমার একটা মাত হুনো, তোমরা ওগু বইয়া তার লগে লেনদেন শেষ করিয়া, না নি? ইগিয়া খালি তোর ভাইরও না, ইগিয়া আরো বহুত গুরে ওলা, মানে বেজার ইয়ে করি লইছে। আছাড়া আছাড়িছে, ইতা মানে তেল লাভ নাই, কোনোকে বাড়ি ঘরও বেচিছইন। তে ওগু শেষ করিয়া তোমরা একদিন বইয়া আমরা সবে মিলিয়া বইয়া গাঁও ইখানরে সুদমুক্ত করতা না। দেখো গাঁওত সুদর এক্সেস অই গেছে। তাই তো। বা তার লগে আরো কোনোগু থাকলে এগুনো শাইস্তা অই যাইতা, ওলা শাইস্তা করো। ওগু একটা ইয়ে, সিদ্ধান্ত। ওগু বইয়া একটা সিদ্ধান্ত করি ওগুরে সুদ মানে হরাইতে লাগবো, আমরা গাঁও থাকি সুদ শেষ করা লাগবো, বুঝছো না? ওগু শেষ করিয়া ওগু জানাইও আমারে। হ্যাঁ। কিতা করতায়? ও জিও আইলো, সাজুও একটা কিতা মাত মাতের, আমার গেছে বিচার আদালত দের। টেকা লইয়া বলে 2.5 লাখ, কিন্তু জিও দেরা না, কয়দিন তো কিস্তি বিস্তি বন্ধ করি থুইছো, তার হে আমার ওগু বিচার, কর বিচার দের। আমি কইলাম, "আচ্ছা, রাখ, আমি লাগাল লাইমু।" তে আমি কিতা করতাম তে এখন? হে তোমারে গিয়া কইছলাম পয়সার কথা, তুমি কিতা কইছো এখন? তে তুমি কিতা কইছলায়? এখন তোমার ইজ্জতও ধরের নি। এত কইলে আমারে তুমি ইতা জানো না। আচ্ছা, অইবো, এক কাম করো, আমি কিছু পয়সা দিমু, দিয়া ওগুর কিলা জিও অয়, ও তার ওগুন দিয়া শেষ করিয়া, ওগুর থাকি হরিয়া। ও এখন ইজ্জতে ধরছে, এখন এমনেও খানিয়ে পথ চিনবো। কাম পাই না, সুদ বুদ্ধি লইয়া মানুষর ইজ্জত খোয়ানি। আমাকে সুদ লই। এটুকু কইলাম টেকার কথা, টেকা দিলা না, আর এখন তান ইজ্জতে ধরিলাইছে। আমি এটুকু টেকা লইয়া গিয়া মারে নিয়া মেডিকেল তনি অপারেশন করাইয়া বাঁচাইয়া আনলাম, এটুকু কইলা আমি ইতা জানি না। আর এখন তান ইজ্জতে ধরিলাইছে। এখন তাইন টেকা দিতে বাধ্য অইগেছে। অউ এখন এমনেও পানিয়ে তার পথ চিনবো। অউ মা বাপরে না চাইলে আর টেকারে অলা মুঠ করি ধরলে, অলা পথে ঘাটে বড় ভাইয়াইন বেইজ্জত অইন। আর অলা আরো অইবায়। তুমার গাড়ি উড়ি বন্ধ রাখতে বারিশার দিন? বারিশার দিন বন্ধ রে বা, গাড়ি আনিয়া বাড়িত থইছি। কুনু কাম কাজ নাই, রাস্তাঘাটর কাম অইতো, যে মেঘর মাঝে তো আর অর না। সরকারি সারা কাম নু অতা বারিশাত অয়। অয় তো ইতা যে পরিমাণ মেঘ ফালাইছে, ইতা মেঘর না। এর লাগি বহুত মেহেঙ্গাত পড়ি গেছি। না, নিজরও অলা ইয়রও, পুরা সাইডত সব বন্ধ, দুই তিনটা সাইড সারা বন্ধ কাম কাজ। আরে ভাই বা, ওই বা। কিতা করতা? না, আছি ভালা। তুমার লগে মাতিবার আছলো। আচ্ছা। মাতিতাম, তুরা হরিয়াও না বা। আচ্ছা, তে যখন আমি যাই গিয়া, আর আবার মাতিমু তুমার লগে। আচ্ছা, অইবো। ঠিক আছে। অইবো, আমরা দুইজনে মাতিলাই। আচ্ছা, তে তুমি কিতা কইলা, তুমার লগে যে মাত যেখান মাতিছিলাম, তুমি তো আর কুনু খবর জানাইলায় না আমারে। মাতিছি রে বা, আমি তার লগে মাতিয়া, হে আমারে অউ কথা কইছে, তুমার লাগালও পাইছি না, আর ইয়ারও আমার থুড়া ঝামেলা অয়, আমি ইয়ে করতাম পারছি না। এখন পাইলিছি ভালা অইছে। আমি তারে জিগাইছি, হে আমারে অউ কথা কইছে, আমি টেকা লইছি প্রায় 2 বছর অইগেছে, 2.5 লাখ টেকা লইছিলাম। তে 2.5 লাখ টেকা লইয়া আমি 6, 7, 8 লাখ টেকা দিয়া আরছি। হ্যাঁ, অগুন হিসাব আমারে দেখাইলো হে। আমি কইলাম, "তে আচ্ছা রাখ, তে অউ তুই 2.5 লাখ টেকা লইলে, 6, 7 লাখ টেকা দিয়া আরছত, এর বাদেও তে আমার গেছে বিচার দের, আচ্ছা ঠিক আছে, আমি অউ তুমার লগে মাততাম করি আইছি এখন। তুমি তাইন এই সম্পর্কর জিনিসগুলা বাদ দেও।" আমার মাতখান বুঝো আগে, হে যে সময় টেকা নিছিল যে, হ্যাঁ। এই সময় বুঝবাইছে না নি, এখানে বলে যে, "আমি এখন টেকা 2 লাখ নিই, 3 লাখ নিই, 3 লাখ টেকা নিলে আমার কত টেকা দেওয়া লাগবো?" বেটা যে সময় দিলাইতে পারে ঘুরাইয়া, তো আমার টেকা শেষ, মনে করো যে টেকা নিলাম কমর মধ্যে অইগেলো, আর দিন যদি লম্বা অয়, তো টেকাও লম্বা অইবো, কেনে হে আগে বুঝছে না। হে বিপদি অইগেলো করি তুমিও তার গেছে ইতা লউ সুশীল লাখান, তুমি তারে সুশীল অইতায় নিবা। বুঝছি রে বা, আমি তো তারে জুরে নিয়া তাইয়া দিছি না বলে, হে বিপদি অইয়া তো তুমার দ্বারা টেকা তুমি লম্বা মাত মাতিও না, আমি যখন আছি মাত আগে বুঝিও তুমি, বালা করে মাত টেকা তুমার গেছে আছে গতিকে তো হে তুমার গেছে গেছে না নি? হ্যাঁ। গিয়া সাহায্য চাইছে, হ্যাঁ। চাইয়া আইলে তুমি তারে টেকা দিছো। দিছি। সাহায্য টেকা দেওয়ার পরে তুমি তার গেছে গেলা লউ সুশীল লাখান, সুশিয়ে টেকা আছে, তুমারে 2.5 লাখ টেকার মাঝে কয় লাখ টেকা দিছে? 7, 8 লাখ টেকা দিয়া আছে তুমারে। এর মাঝেও তুমার পেট ভরের না। মাত ইখান তুমি বালা করি মাত বুঝিও, আমি যেখান কইছি, হে ইখান আগে বুঝছে না যে 8 লাখ টেকা দিবো নি, 10 লাখ টেকা, হে সময়র ভিতরে টেকাটা বাকি সময় দিলাইলো না কেনে বা? জানো, তার টেকা তো অত লম্বা অয় না। জানো ধরলে তুমিও তখন যদি পয়সা না রইয়া অন্যগুর কাছ থাকি গিয়া টেকা অলা আত বাড়াইতায়, তে তুমিও চাইলায় না যে আমার 8 লাখ টেকা দিবো না, 10 লাখ টেকা আমার মাত আমার সহজে বুঝিলাও তুমি, আমি অত তুমার লগে অত মাত মাততে পারতাম না। আমি টেকা পাইতাম, কিলা লওয়া লাগে টেকা, আমি তুমি টেকা দিতায় নি না, তুমার ভাই টেকা দিতো নি, তার লগে বুঝিও, টেকা দিতো নি না, না। অখান তো আমারে কও, অখন কিলা কিতা করতাম অখন? টেকা যদি দেয় তো দিলো, আর দিলে না, আমি ব্যবস্থা আছে আমার কাছে, আমি টেকা দিতে। তুমি ব্যবস্থা করাত যাও, আমরারও ব্যবস্থা আছে, আমরাও থানাত যাইমু। সুদ নাই, আইজ কাইলে সরকারে সুদ বন্ধ করিলিছে। এখন সরকারে যে বন্ধ করি দিছে, তুমি করা, সরকারে বন্ধ করছে, এগুলো সরকারের ব্যাপার, সরকারে বন্ধ করছে, কিতা করছে না, এখান আমার দেখে লাভ নাই। আমার টেকা তো আমি দিছি, কিলা লওয়া লাগে, এখান আমিও জানি, আমি লইতে পারমু। আমি লইতে পারমু গতিকে দিছি, বুঝছো? তুমি অত লম্বা মাতো যাইও না আমার লগে। এখন দিতায় কিলা, কোন দিন দিতায়, অখান কও আমার। তুমি লইতায় টেকা, তুমার কাছে কিতা আছে, কিতা দি তুমি লইতায় টেকা? আরে, আমি কইলাম না, টেকা লইবার লাইন আছে, গতিকে তো আমি টেকা দিছি। আমিও তো কিতা দেখিয়া তুমি তুমার তুমি মাত আগে বুঝো, তুমি মাত বুঝো, বাদে মাতিবা। আমিও তো কাঁচা আধা দিছি না টেকা। তার যে জমিন যে বাড়ির যে কাগজ, বাড়ির কাগজ দিছে আমারে, তার আধার কার্ড, বাড়ির কাগজ, আরো ডকুমেন্ট আছে, আমি কইয়া না তুমারে। ডকুমেন্ট সারা তার লইছি আমি, লইয়া তারে আমি দিছি। তুমি যাও, তুমি যেতা পারো করিলিও এখন, যাও। তুমি তো লম্বা সময় তুমি দেখতায় নি। ও, আমি দেখতাম, তুমি যেতা পারো করিলিও। আমি কিলা লই যাও, তুমি লইলিও, যাও। ইতা খান খা, টেকা লইলি ভাই। যা, যা, আমরা করি, যা। কিতা করবে করিলাই। ইতা যতটা সব ডুপ্লিকেট কাগজ থুইয়া সব আসলি কাগজ আমি আনছি। আমার ভাই কিছু আড়ুয়া দাগর দেখিয়া, তার ইনো আমি সারা কাগজ বালা রাখছি না, সব ইয়ে করি দিয়াইছি, ডুপ্লিকেট কাগজগুন বানাই দিয়াইছি। যেতা পারস করিলাইস তুই যা, দেখমু ই বাজু বাদে আমি।